안녕하십니까. 자, 음악 좀 줄일까요? 오늘은 취미 생활이라는 거에 대해서 한번 말씀드려 볼게요. 저는 물론 이제 여러분도 다 아시겠지만 한국에까지 사람을 보냈다고 하죠. 옛날에 진시황이라는 사람이 좀 오래 살고 싶어가지고 그 사람의 취미는 뭐였을까 생각해 보니까 그때 이제 춘추 전국 시대가 끝날 때죠. 그래서 아버지가 아마 상인이라는 얘기를 들었어요. 그래서 재능으로 해가지고 또 아버지가 불력이라든가 이분이 이제 미리 만드는 시스템 속에서 나머지 6개 나라를 정복해가지고 이제 중국 최초로 통일국가가 됐죠. 그분의 취미라고 하는 것은 저는 참모들과 같이 국민들이 잘 먹고 살 수 있게 그렇게 이제 국토를 바꾸고 또 군사를 길러가지고 정복하는 것을 취미로 했던 것 같아요. 그리고 삼고초려라는 얘기 아시죠? 삼고초려가 유비가 이제 자기 두 동생들 데리고 관우장비죠. 세상에 이렇게 한번 나가고 별로 싶어하지 않는 것 같아요. 제갈량이라는 사람이. 제갈량 같은 사람도 이제 결국 같이 이제 일을 해가지고 청나라를 세웠는데 제갈량의 취미가 뭐였을까 생각하면 총명한 머리와 학식을 가지고서 전략을 짜고 이렇게 상대편을 이렇게 이제 병법으로 격파하는 거죠. 속인다고 할 수도 있겠죠. 여러 가지 방법을 해가지고 이제 그런 데 취미가 있는 것 같고, 그리고 또 동시에 충성심이 있어가지고 이렇게 우리 사람들 잘 모시는 그런 것을 취미로 가진 걸로 생각해요. 여러분 혹시 호킹스라는 분은 아시는지 모르겠어요. 영화로도 나온 걸로 알고 있는데 1940년 초의 분인데 20살 때까지는 정상적인 대학생이었죠. 그래가지고 옥스퍼드인가 캠브리지 다니면서까지 연애도 하고 이제 근데 또 천문에 대해서 우주에 대해서 굉장히 관심이 많았던 사람이, 그 사람은 취미 생활이 뭐였죠? 그러니까 어떻게 우주가 그 당시 이제 아인슈타인이 만들어 놓은 것이 우주가 팽창한다 했는 건데, 거꾸로 일로 들어가면 이것이 팽창이니까 팽창의 반대는 작아지는 거 가지고 결국 블랙홀이 되고, 블랙홀이 이제 폭발, 빅뱅의 이론을 정립한 사람으로 저는 알고 있어요. 그 사람의 취미는 이제 어떤 우주의 생성이라든가 소멸 이런 거에 대해서 아주 상당히 취미 생활이 있었던 거죠. 근데 그분이 우리가 전 시간에 얘기했던 스클레로시스, 그러니까 경화증. 우리가 말했던 것은 이제 동맥의 경화증이라든가 축산경 경화증인데, 이 사람은 이제 신경의 경화증이 생긴 거죠. 그래가지고 감각은 있는데 움직일 수가 없는 거죠. 움직일 수 없다 보니까 근육이 점점 쇠퇴해가지고 이렇게 쪼그라드는데, 보통 의학적으로 20살, 30살을 못 넘기려는 것도 있지만 이분 지금도 살아있어요. 이 사람들이 미소를 짓는 걸 보면은 우주 속에서 우주가 이렇게 작아지고 또 팽창하고 폭발하고 이런 거에 대한 아주 수학적으로 이렇게 계산할 수 있는 그런 거에 대한 취미를. 그래서 저는 오늘 취미를 얘기하는 이유는 이겁니다. 자, 그런데 이렇게 루게리 병에 걸려가지고 쇠약해가지고 자연적으로 이렇게 사망하신
사망을 기다리면서도 미소를 짓는 그 스티브 호킹 같은 사람의 취미는 그 우주의 생성과 소멸, 그걸 수학적으로 이렇게 또 이렇게 표현하는 그런 거에 대한 취미를 가졌다는 얘기죠. 진시황의 취미가 적을 점령하고 국가를 부강하게 하는 거라고. 제갈량이라는 것은 작전을 잘 짜가지고 국가를 흥하게 하고, 또 스티브 호킹의 즐거움이라고 하는 것은 그런 것이 아니라 어떻게 하면 우주가 생겼고 이것이 소멸되고 또 무엇이 있는가 이런 거에 대한 탐구. 그래서 그러면서도 이 사람들은 호킹도 마찬가지지만 이렇게 대부분의 우리가 알고 있는 위인들, 소수의 사람들은 그 자체를 즐기는 거죠. 이 스티브 호킹이 지금 몸도 못 움직이지만은, 그러나 그 당시 20대까지 품었던 그 아름다운 우주에 대한 생각, 그 흥미, 이것은 지금도 자기가 이렇게 있잖아요. 내 몸이 내 정신의 자유를 어떻게 한다고요? 침해할 수는 없다. 뭐 이렇게. 그리고 최근에 아주 2010년도까지 이렇게 왕성하게 조작 활동을 했죠. 근데 이런 분들은 우리 보통 사람들의 10%? 아니죠. 1%도 안 되고. 또 이런 병을, 그 스티브 호킹 같은 병을 가진 사람들은 더더욱더 작죠. 근데 이렇게 어쩔 수 없는 것은 관여하지 않고 몸은 망가졌지만 그 사람의 스티브 호킹의 정신은 어떻다고요? 자유롭고 또 나머지 인생을 남아있는 것을 보통 사람이라면 상상할 수도 없는 그 즐거움 속에서 사는 거죠. 얼마 남지 않은 인생? 그걸 한탄하는 것이 아니라 남아있는 것, 컵에 물이 반이 남아있다고 하는 사람하고 반밖에 없다는 사람의 엄청난 하루가 땅 같은 차이가 있죠. 컵에 물이 반밖에 안 남아있다. 남아있는 것을, 없어진 것을 생각하면서 괴로워하면서 사는 것보다는 남아있네, 아직도 반이나 남아있네, 그럼 이 반을 얼마든지 즐길 수 있지 않느냐. 지나가고 나머지 3분의 1 남아있네, 아직도 10분의 1 남아있네. 남아있으니까 주변 사람들과 할 얘기도 있고 또 정리할 것도 있고 더 즐거워할 것도 있고, 이것이 바로 긍정적인 사고방식이라고 하는데, 심장병에서 이렇게 운명으로 받아들여야 하는 분들도 있어요. 10% 미만이겠죠. 제가 볼 때는 1%도 안 되는 것 같아요. 그렇지만 현대 과학이 이들을 갖다가 마지막까지 편안하게 모실 수가 있으니까, 설령 불치의 심장병이라 하더라도 아주 1%도 안 되는 사람이지만 그분들도 나머지 인생을 얼마든지 긍정적으로 생각하는 그런 삶이었으면 좋겠다는 생각이 들었고, 그럼 나머지 이렇게 어쩔 수 없이 운명으로 받아들여야 한 질병이 10%라고 합시다. 그러면 많이 잡아가지고, 그러면 30%의 질병은 뭐냐 하면은, 칼만 대면은, 한 번을만 꼬매면은, 약만 먹으면은 100%는 할 수 있는 심장병이에요. 여러분들 심장재단이라고 아시죠? 그런 데서 옛날에는 이제 우리나라도 참 못 살았기 때문에 그 심장병 어린이들 구합시다 해가지고 캠페인도 하고 재벌에서 돈도 많이 이렇게 좋은 일도 많이 하는 분. 그런 분들은요, 한 번을만 꼬맨다든가 한 번만 이렇게 처치를 해버리면은, 또 이렇게 옮겨놓기만 하면은 보통 사람과 똑같이 어쩌면 더 잘 살 수도 있는 그러한 심장으로 바뀐다는 얘기죠. 또 옛날에는 꿈도 꿀 수 없는 거, 100년 전에는 꿈도 꿀 수 없는 거, 처칠이 폐렴 걸렸을 때 죽는다고 했죠. 그치? 그 당시에 페니실린이 생겼어요. 그래서 독일에서는 처칠이 죽을 줄 알았는데 페니실린을 먹고 살아난 거죠. 근데 이게 100년도 되지 않습니까? 지금은 좋은 약을 써가지고 완전 정상으로 돌아갈 수 있는 질병이 30%나 돼요. 심장병도 마찬가지입니다. 그래서 정확하게 진단해가지고 완전히 치료가 되는 거죠. 아까 스티브 호킹처럼 운명을 받아들이고 나머지 생을 즐기는 것이 아니라, 칼만 대면은, 한 발을만 꼬매면은, 약만 먹으면은 보통 사람과 똑같은 그런 심장병들이 무수히 많다는 얘기죠. 이게 30%입니다. 자, 10%는
아니 뭐 1%는 어쩔 수 없는 거. 30%는 뭐라고요? 뭐 40% 좋겠죠. 이것은 100% 치료가 가능한 거. 아주 많습니다. 심장병들이. 그러니까 정확한 진단이 필요합니다. 나머지 50%는 뭐라고 했죠? 자, 전 시간에 얘기했던 겁니다. 뭘 먹으라고요? 가능하면 식물성 음식을 먹고 또 물고기 같은 걸 먹으라고 했어요. 많이 먹지 말라고 했죠. 그죠? 짜게 먹지 말라고 했고. 먹는 거 많이 안 먹고 짜게 안 먹고 운동하고 가장 중요한 게 뭐라고 했죠? 담배 안 피우고. 이것이 50%예요. 얼마나 좋습니까? 심장병을 예방하고 설령 걸렸다고 하더라도 고혈압이라 하더라도 안 짜게 먹으면 막 떨어져요. 고지혈증이 걸렸다 해가지고 동맥이 이렇게 경화증이라고 했죠. 동맥경화증이라는 것은 어쩔 수 없는 거지만은 그러나 이제 죽상동맥은 이렇게 여기 뭐가 꼈다 하더라도 우리가 음식을 완전히 바꿔가지고 얼마든지 건강해질 수 있다는 거죠. 그러니까 우리의 그 심장병이라고 하는 것은 이렇게 우리의 의지로다가 고칠 수 있는 것. 그러니까 이제 그 생각을 편하게 하면 어떤 현상이 일어나냐면요. 심포세팅 러브라고 해가지고 교감신경이 흥분이 탁 떨어져요. 흥분한 다음은 뭐합니까? 말초에 전투 준비를 하는 것은 흥분입니다. 전투 준비를 딱딱 하면은 여기에 이제 싸울 거니까 말초에는 혈액이 샥 들어가 버려요. 한마디로 말초에 혈관이 싹 수축된다는 얘기예요. 이게 어디를 보면 중요한 데 보입니다. 중요한 데가 심장 같은 데죠. 중심성으로 이제 다 심장으로 모이게 돼가지고 이제 전투 준비가 된다는 얘기는 흥분됐다는 얘기예요. 흥분되면 그만큼 자, 혈관이 압박이 되니까 압력이 올라가요. 거꾸로 흥분하지 않으면 명상을 한다든가 목욕을 한다든가 혹은 마사지를 받는가 혹은 기도를 한다든가 아주 행복했던 생각을 한다든가 이렇게 의지로다가 바꿀 수 있는 거. 그래서 생활을 어떻게 한다고요? 짜게 안 먹고 담배 안 피우고 많이 안 먹고 또 운동하고 의지로 하시는 것이 50%나 돼요. 50%만 그러니까 뭐 거의 질병의 심장병의 50%는 이렇게 우리가 생각하는 거에 따라서 그래서 그에 따라서 생활하는 거에 따라서 바뀔 수 있다는 얘기죠. 우리가 이제 공포, 두려움은 왜 오나요? 모르기 때문에 와요. 근데 얼마나 좋습니까? 그래서 인터넷 막 키면 그냥 내가 알고 싶은 거 다 나오지 않습니까? 그래서 좀 더 전문가하고 상의할 수가 있고. 그건 해야 되겠죠, 그죠? 그건 해야 됩니다. 우리가 어떤 두려움이 있을 때는 빙빙 돌지 말고 바로 쳐들어가야 돼요. 전공법이라고 하죠. 나폴레옹이 이렇게 이제 그 전투 중에 아주 그냥 집중 어떤 또 히틀러도 마찬가지로 썼겠죠. 어떤 포커스를 맞춰가지고 집중 포격을 하고 집중 쳐들어가서 이제 이 사령부를 괴멸시키는 그런 것처럼 어떤 꼭 비단 심장병뿐만이 아니라 그 몸에 어떤 질병이 있다든가 또 좀 옛날과 같지 않게 좀 몸이 좀 불편할 때는 망설이지 마시고 처음에 인터넷 찾아보세요. 뭐 이제 핸드폰이라든가 이런 거 없는 분 없잖아요. 그리고 좀 의심스러우면 그 전문가를 찾아가서 상담을 하고 가장 중요한 게 운명으로 받아들여야 할 질병은 사실 1%밖에 안 된다는 얘기죠. 나머지 40, 50%는 다 고칠 수 있는 것이고 나머지 50%는 생각하기에 따라 가지고 생활을 바꿈으로써 먹는 것만 바꿔도 운동만 해도 예방하고 고칠 수 있다는 것을 이런 시간에 말하고 싶었습니다. 네, 감사합니다.